오늘이 새날이고 새 책이고 시작이다. 기대감과 설레임으로 시작하자. 모든 것이 감사합니다. 네, 반갑습니다. 오늘은 2026년 1월 10일 토요일 아침이고요. 아침 긍정학원 1502일째가 아니라 저는 396일째가 되는 날입니다. 오늘 아침 고명아님께서는 책은 여유로운 시간에 읽는 게 아니다. 없는 시간을 만들어서 읽는 것이다. 라는 지혜를 선물해 주셨습니다. 감사합니다. 여유로운 시간에 책을 읽겠다고 하지만 책이 안 읽혀지는 경우가 많습니다. 책 읽을 시간이 없을 때 그 틈을 만들어서 책을 읽으면 더 잘 읽힙니다. 아침에 조금 여유 있게 일어나서 10분 책 읽기, 퇴근 후 잠깐 도서관에 들려 책 읽고 귀가하기. 시간이 없을 때 시간을 만들어서 독서를 할 때 그 책이 더 잘 읽힙니다. 여유로운 때를 기다리지 말고 지금 바로 5분, 10분의 시간을 만들어서 독서합시다. 오늘도 독서하고 글 쓰고 사색하고 운동하는 하루가 됩니다. 감사합니다. 그러면 아침 긍정학원 힘차게 외쳐보겠습니다. 1. 나는 사람들을 이롭게 하는 가치를 만든다. 2. 이렇게 하면 돈은 저절로 따라온다. 3. 매일매일 성장하고 감사하는 마음을 가진다. 4. 아침 긍정학원을 통해 열정을 꾸준히 유지한다. 5. 내가 원하는 것을 하루에 100번씩 매일매일 외쳤다. 그럼 다 이루어졌다. 6. 경제 금융에 대한 공부를 계속했고 부자들의 악보를 읽을 수 있으며 DNA가 솟아났다. 7. 영어로 아침 긍정학원을 외칠 수 있도록 영어 공부를 했다. 8. 나는 저녁 9시까지 먹는다. 소식한다. 나는 건강하다. 9. 이렇게 여유 있는 시간에 책을 읽겠다가 아니라 시간을 만들어서 틈틈이 책을 읽어가며 내 제품도 개발했더니 내 제품이 전 세계인들이 찾는 제품이 됐다. 10. 이러한 나의 성장 과정을 책으로 출간했더니 내 책이 종합 베스트 1위가 되었고 해외로 수십만 부가 수출됐다. 11. 모든 것이 감사합니다. 감사합니다.